పర్ఫార్మెన్స్ చూసారా బాగుంది. ఇంకా ఇంకా ఎప్పుడు అయిపోయిందా అని చూస్తున్నారండి. వచ్చారా ఎక్కడ నాన్న పేరు చెప్పరా? అశోక్ లేదు. ఇందాక మావయ్య అన్నా ఎవరికి మావాలి? నీకు మావాలి. సో ఓకే అన్న పిల్లలందరూ వెళ్ళి కూర్చోండి, మళ్ళీ మనం ఈవెంట్ స్టార్ట్ చేద్దాం. ఓకేనా?
So yes, Varun Kumar Reddy garu and Arvind Soumya Gariki a hearty congratulations on behalf of LG Events and a hearty welcome. So మరి ఒక మంచి బ్యూటిఫుల్ ఎంట్రీ జరుగుతుందండి. సో ప్రెసెంట్ ఆల్మోస్ట్ ఎవరైనా జాయిన్ అయ్యారంటే హ్యాపీగా వెళ్ళి జాయిన్ అవ్వచ్చు ఎంట్రీలో. ఎండే వెయిటింగ్ ఇంట్లో బాత్రూమ్ దగ్గర నుంచే రెడీ అయ్యారు. సో ఎప్పటి నుంచో వెయిట్ చేస్తున్న మన ఇలాంటి బ్యూటిఫుల్ కపుల్ వరుణ్ కుమార్ రెడ్డి గారు అండ్ అలాగే సౌమ్య గారు బీచ్ చేశారు. సో అందరూ గట్టిగా క్లాప్స్ కొడుతూ వాళ్ళని వెల్కమ్ చెప్తాం. సో ప్లీజ్ ఎవ్రీవన్ గట్టిగా క్లాప్స్ అండి. సో ఎంట్రీ స్టార్ట్ అవుతుంది. సో మన మహాలక్ష్ములు మహారాణులు యూట్యూబ్ గర్ల్స్ లేడీస్ అందరూ ఒకసారి ఫ్యామిలీ మెంబర్స్ అందరూ రావాలి. దాండియా కూడా ఉంది. సో ప్రతి ఒక్కరు హ్యాపీగా దాండియాలో పార్టిసిపేట్ చేయాల్సిందిగా కోరుతున్నాం. Yes, మరి బ్యూటిఫుల్ సార్ వరుణ్ గారు సార్ హాయ్ సార్ హాయ్ హ్యాపీగా బ్యూటిఫుల్ గా నవ్వుతూ ఉండండి.
సో మేడం ని మీరు ఏమని పిలుస్తారు? చిట్టి అని పిలుస్తారా? ఓకే. ఈ స్టైల్లో రొటీన్ గా కాకుండా కొంచెం స్పెషల్ గా ప్రపోజింగ్ చేయండి. సార్ ఇందాక సమకాలీన ప్రాక్టీస్ చేశారు. వా సూపర్. ఒకసారి చూసిన వాళ్ళు గట్టిగా క్లాస్ చేయండి. మనమే మనకి ఓకే మరి ఇచ్చింది మనకి మళ్ళీ ఉంటుండే ఆబ్వియస్ మీరు కూడా రిటర్న్ వస్తున్న ప్రపోజల్ విచ్ ఎవర్ వే యువర్ కంఫర్టబుల్ సేమ్ అంతే లైక్ మీకు అలా కాదు కాదు మేడం. సార్ ఏమైనా హ్యాపీ న్యూ ఇయర్ చెప్పారా? తిరిగి చేస్తారు. సార్ చూసారా ఎంత ఫీల్ తో ఎంత హ్యాపీగా చెప్పారు. సో మీరు కూడా మీరు ఆ కాలంలో ఉన్నారు కాబట్టి ఈ కాలంలో ఉండాల్సిన వారసాలు మీరు. మేడం సాంగ్ పాడతారా? ఓకే అందరు గడిగా క్లాస్ చేసి మేడం సాంగ్ ప్రపోజ్ చేస్తూ సాంగ్ పాటలు ప్రపోజ్ చేస్తారంట. ఓకే మీరు జస్ట్ ప్రపోజ్ చేయండి చాలు మైక్లో. సో మేడం సిగ్గుపడుతున్నారు, కొంచెం షై ఫీల్ అవుతున్నారు కాబట్టి అందరు కళ్ళు మూసుకోండి. రెడీ మేడం? ఓకే మేడం చెప్పాడు. మీరు చెప్పమంటే ఒక చిన్న అదన్నా చెప్పండి. సార్ మీకు వినాలం లేదా? ఒక మంచి మెమరీ క్రియేట్ అవుతుంది కదా వీడియోలో. ఓకే ఓకే థ్యాంక్ యూ సో మచ్.
పోనీ కేసా అది సైజ్ ఇప్పుడు కాదు ఇప్పుడు కాదు బాగుంటుందా మమ్మల్ని లైవ్ కంప్లీట్ లైవ్ నెట్ ఫైబర్ త్రీ ఫైవ్ నీ నెంబర్ చెప్పు
ఎట్లా పెట్టు చెన్నై షిఫ్ట్ అయిపోయింది కదా ఎస్టూర్ దగ్గర పెట్రోల్ కూడా ఇవ్వలేదు ఆయన దగ్గర ఆయన దగ్గర పెట్టారు వాట్సాప్ ఆఫ్లో నెట్ ఆఫ్ అదే వాట్సాప్ అయిపోయింది కదా 2 సార్లు ఫుల్ ఎన్టీ వీడియో ఉంటుంది వదిలేసాడు అక్కడ ఉంది